조심하셔야 돼요. 두세요. 네, 그냥 두세요.
맞아. 이거 세탁기 설치가 끝나면 애기 세탁기 설치 끝나고 애기 일어나서 이제 손도 걸려 있었고 같이 나갈 거야. 어차피 먹을 것도 사올 거야. 이거 세탁기 끝나는 거. 아니 지금. 이사진 살려진 건가요? 안 되네. 전기 끄지 있어요? 그냥 이렇게 이어지는 거야. 다른 거 갖고도 달리거든요. 로 이렇게 지금 치실 것 같아요. 일단 저 와이프랑 얘기해보고. 예. 자, 이게 해주세요. 이거는 비용 같은 거 있는 거 있어요. 있을 수 있어요. 전화해서 해주셔야 되는데.
그 냉장고에 사는 냉장고가 다 들어가. 그냥 여기도 아니 따가지고 요 밑에서 아니 저기서 여기 따라 저기다 따라 이렇게 하고. 부족한 거는 좀 다르게 떼야 되는 거. 세통 아 처음에 세통 하나 사. 아니 가져가세요. 아니 저기 세통 쓰지. 아니면 저기 세통 얇은 거 갖고 약간 하나만 좀 없어 이거. 저거 숙여주면 돼. 두 개나 있다니까. 그러니까. 두 개는 그중 하나도 안 써가지고 거기 밑에 놔. 근데 그럼 처분했는데. 저 당근 딱 올리면 사람들 다. 이거 아니.